يقولون يا ليتنا أطعنا الله وأطعنا الرسولا وقالوا ربنا إنا أطعنا سادتنا. রাতিয়া 3টা বাজে ঘুম থাকি উডি, তাহাজ্জুদ নামাজ ফরি, তাহাজ্জুদ নামাজ ফরি, জিকির গরি, জিকির গরি, মুনাজাত গরি, আঁরা ফইত্তে বই। এহন আঁরা সবক দি, সবক দিয়েরে আঁরা ফজর নামাজ ফরি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দর্শক, আঁরা সব সময় বিভিন্ন ধরনর, বিভিন্ন রহমর, বিভিন্ন প্রতিভাবান ভাই অক্কল লইয়াবার চেষ্টা গরি। আজিয়া তার ধারাবাহিকতায় আঁরার চট্টগ্রামর বিভিন্ন অঞ্চলত্তুন আগত বিভিন্ন স্থানত্তুন আঁরা আনিবার চেষ্টা গরি। আঁর পাশে উগ্গো ছোড ভাই বই থাক্কে হাফেজ, আঁরা উনার লাই একটু আগে পরিচয় অইয়ুম এবং আঁরা কোরআন তেলাওয়াত ফুইন্যুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মানে একটু আঁরার দর্শকর উদ্দেশ্যে অনর পরিচয় একটু দন। আঁর নাম মোহাম্মদ মাহফুজ কামাল, আঁর বাফর নাম সরোয়ার কামাল, আঁর আম্মুর নাম মোসাম্মৎ রেবেকা মুন্নি, আঁর বাড়ি কুতুবদিয়া কক্সবাজার, আঁর মাদ্রাসার নাম নূর মদিনা হাফেজিয়া মডেল মাদ্রাসা। আসলে অনরা হাফেজ অইবার যে সিস্টেম মান, কিভাবে অনরা মানে ফরন এবং কিভাবে মুখস্থ গরন, হাফেজ অইবার নিয়ম মান কিরকম, আঁরারে এক্কান হইতেন, অনরা কিভাবে হাফেজ অইয়ন? আঁরা রাতিয়া 3টা বাজে ঘুম থাকি উডি, তাহাজ্জুদ নামাজ ফরি, তাহাজ্জুদ নামাজ ফরি, জিকির গরি, জিকির গরি, মুনাজাত গরি, আঁরা ফইত্তে বই। এহন আঁরা সবক দি, সবক দিয়েরে আঁরা ফজর নামাজ ফরি। ফজর নামাজ ফরি, আঁরা আবার ফইত্তে বই। আঁরা সাত সবক দি। সাত সবক দিয়েরে আঁরা নাস্তার ছুটি দি। আঁরা নাস্তা গরি, আবার ফইত্তে বই। আঁরা ফিছে ফন্না দি। ফিছে ফন্না দি 9টা বাজে ছুটি দে, 9টাত্তুন 10টা ফইয্যন্ত উগ্গো জেনারেল ক্লাস গরি। মানে আঁরা 10টা বাজে ঘুম ছুটি দে, আঁরা ঘুমত্তুন উডিয়েরে গোসল গরি, হানা হাই, হানা হাইয়েরে আঁরা নামাজ ফরি, আবার ফইত্তে বই। ফিছে ফরা ফরি। আসরত্ত ফইয্যন্ত ফরি, আসরত্ত ছুটি দে, আসরত্ত নাস্তা গরি, খেলাধুলা গরি। মানে আবার মোহরত্ত মানে মোহরর নামাজ ফইত্তে বই যাই গই। মোহরর নামাজ ফরি, আবার ফইত্তে বই। মোহরর নামাজ ফইত্তে বই, আবার সবক শিখি। সবক শিখিয়েরে 8:30 মান সবক শিখি। আঁরা সবক আবার ফুনে ফেলাই। আবার 9টা বাজে আঁরা ছুটি দি। 9টা বাজে হানা ফিনা হাই, নামাজ ফরি, হানা হাইয়েরে 10টা বাজে আঁরা ঘুমাই যাই গই। অনে ওই হাফেজ মাহফুজ কামাল ভাই, অনে আঁরারে এই দর্শকর উদ্দেশ্যে কোরআন তেলাওয়াত গরি ফুনন তইলে। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يسألك الناس عن الساعة قل إنما علمها عند الله وما يدريك لعل الساعة تكون قريبا. إن الله لعن الكافرين وأعد لهم سعيرا. خالدين فيها أبدا لا يجدون وليا ولا نصيرا. يوم تقلب وجوههم في النار يقولون يا ليتنا أطعنا الله وأطعنا أطعنا الرسولا وقالوا ربنا إنا أطعنا سادتنا، أطعنا سادتنا وكبراءنا فأضلونا السبيلا. ربنا آتهم ضعفين من العذاب، ضعفين من العذاب والعنهم لعنا كبيرا. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. মাশাআল্লাহ, মাশাআল্লাহ, আসলে আঁরা খুব তন্ময় অইয়েরে এতক্ষণ ফুনির তেলাওয়াত হাফেজ মাহমুদ কামাল ভাইরে আঁই অসংখ্য ধন্যবাদ জানাই। মানে আঁরারে এতক্ষণ সুললিত কণ্ঠে কোরআন তেলাওয়াত, কালামুল্লাহ পাক আঁরারে তেলাওয়াত গরি ফুনাইয়্যুন। আঁরাত্তুন আরো মনে হদ্দে আরো উনিবার লাই। মানে যতক্ষণ অনে ফইত্তে থাইক্কুন আঁরা হয়তো আর মানে শেষ ন কি আঁরা কামনা গরি। আল্লাহর কালামুল্লাহ পাক আঁরারে এতক্ষণ তেলাওয়াত গরি ফুনাইয়্যুন। দর্শক, এই ভাইর লাই দোয়া গরিবেন, আল্লাহ যেন ওনার কণ্ঠত আরো বরকত দান গরে। আল্লাহ যেন বড় মাপর বিশ্বজয়ী হাফেজ এবং জগৎ বিখ্যাত আলেম হিসেবে কবুল গরে। দর্শক ভালো থাকবেন, সুস্থ থাকবেন, আশা কামনা করি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।